দাদি আছলা না? তাইন কিন্তু খুব বালা খসকার ফু জানতা। তোমার আম্মা? ও আল্লাহ, ওই, ওই, আর আস্তা গাঁওর মানষে নানি, ওটা পিচ্চি পিচ্চি ফুয়াইন যে খেলাইয়া আইয়া দেখো নানি, পাও ডুলাইছে কুনুগিয়া, আত ডুলাইছে কুনুগিয়া। আইয়াও কইতা, "ও বিবি, বিবি গো, একটু মাঞ্জা দিয়া দেও।" মানে আমরার ঐতিহ্য, মানে তোর বাপ চাচা তো সাতজন। ইয়েস, কয়েস, গৌস মসব্বির মন্তাজ। কিতা বি? আইয়া, যেটা করে নৌ ভাই এখন। আমি আর আগাইতাম না। হ্যাঁ? পাওর গিরে গিরে খালি ওটা ওটা, ওটা ওটা করে। ওটা ওটা করবো নানি। মাল লাখান জিরা কাউরি ফুয়া, 100 দিন ইটা কইছি বলাইয়া কচু খা। বলাইয়া মনে অইলে হাকটা গোটা খাইলে নানি শরীলর এনার্জি বাড়ে। আমরার বাপ দাদা, মনে কর তোর দাদা, আমার দাদা, এরা খালি যেটা ভিটামিন খাবার খাইছে নানি, অউ খানিয়ে তারা অখনই বল শক্তি লইয়া চলি যার। আর তুমি তাইন মেন্দা বিলাই অকল ফরকাইবার জম বেশি দিন লাস্টিং লইতো না ইতা শরীলে, ওলা খাইতে ইয়া পড়ি যিবা। এখনো মন্তাজ আলীর ইতা শরীল টনটনা দেখরায় নানি। আইতো বাবা, খাইমু না, খাইমু না, সবতা খাইমু। অইলে কচু খাইতে পারতাম না, কচু নানি গলাত নানি খালি খাউজায়, খাউজায়। ইমন খাওয়াতে খাওয়াতে খালি বমি করতে ইচ্ছা করে। আচ্ছা, এরে, ও বাবা, তুমি মরিয়ালে নানি, আমিও মানষর গেছে গোফাইমু। আমি কইমু, আমার বাবা আছলা নানি, উজ বলুয়ান মন্তাজ আলী। কেউ ডাকতো টিকটিকি। ও কিতা কইলে? ও আমার সোনামণি, তা তো আমার বদনাম কইলে। টিকটিকি হুনিয়া আল্লাহ আমার গুর্দা উর্দা জ্বলে গুলুম বুঝছো। সুনাম কইতে অইলে অখান কইতে বড় বড় মাছ খাবাই, বড় বড় কাঠল খাবাই, বড় বড় আনানাস খাবাই, আম খাবাই, ওটা সুনাম করতায় গুলাম বাচ্চা। আর যদি টিকটিকি ডাকবে না নি, ওই দেখ। গেলে গেলে লে বাবা, সেটেমলি জোরে, সেটেমলি জোরে, আমি আর ইতা কেউরে কইতাম না। আর ও যে কইলে বড় বড় মাছ, বড় বড় ওটা ওটা। ইয়া মাবুদ, ওই, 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 দেখরায়নি। এরে বাজারো যাইবা তে নি, হে রাইতো গিয়া ফসা করে গুড়া মাছ লইয়া, মখা মাছ সারা জীবনে তো টেংরা মাছ খাইছি না। মখা মাছর ধারণা তুমার মাঝে আছে নি? আইজ বাংলাদেশ থাকি মখা মাছ ইটা চকুর জুতি কমের মাইনষর, কে বুঝে ইটা? মখা মাছ খাইলে যে চকুর জুতি বাড়ে, তার লাগি তো বাপরে স্বয়ং দেখতে পারে। নাইলে অখন কইরা ওটা, অখন কইরা ওটা, আর দিন কইবা আমার আরো কিতা উঙ্গা গুলাম। ও সোনা রে, ও তার লাগি তো আসল মেয়ে করে বাত না, উচিত মাত্র বিলাই বেজার। মানষে কয় না নি? কিতা? হ্যাঁ? ইয়ে গটি গরম। কুন বায় থাকি আওয়াজ আইলো রে? বুঝি না। গটি গরম। এ গুলাম, কি কইলে আমারে? নাই নি, গটি গরম কি গিয়া কইছে? কি গিয়া কইছে? কি গিয়া কইছে? কি কইছে তুই? আমি কইছি না, আমি খালি কইছি গরম ভাতে বিলাই। তে কি গিয়া কইলো? গটি গরম। ও ভাই, আইছেন যে। এ আতর আলী, গটি গরম আর রে ভাই, আমি হরি যাই, বুঝছস নি? আমি আছি তোর কান্দা কান্দা। আচ্ছা, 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 আচ্ছা। কিতা? গটি গরম তুমার কুন বাপে কইছে? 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 তুমি মারিও না, তুই উবা, পরীক্ষা করো। কইছে গটি গরম। এই, পরীক্ষা হইলে, এই গুণে কি কইছে? কিতা? এই দেখি তুমি কওছান গটি গরম। গটি গরম। গটি গরম। না, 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 বেটা, ওই যে। গটি গরম কিতা? তুমার বাপ নি? বাপ নি গটি গরম? তুমার বাপ নি? গটি গরম কিতা? গ্রাম কুনানো? আতর আলী, তুই কইছস রে ভাই? বেশি জোরে মারছে নি? বেশি জোরে মারছে। কই মারছে? আমারে কয় একবার। অনো মারছে নি? ভাই, আতে দি। বাজি আতে দি। ওই যে শেষ। ফু, ফু। ও না, বেদনা না। বেদনা করের নি? না। মায়া দে। না, কাম নাই। মায়া দিলা, বন্ধু রে, মায়া দিলা। কাম নাই। মায়া দিলা, মায়া দিলা। না, কাম নাই। মায়া দিলা বে, মায়া, না। মায়া দিলা, আচ্ছা, আচ্ছা। ভাই, বন্ধু রে, মায়া দিলা। জ্বলের রে। আচ্ছা, জ্বলতো না, মালিশ করে দেই, মালিশ করে দেই, জ্বলের রে। মালিশ করে দেই বে। ভাই সাহেব, আমরা না একটু দুইও বইন গাঁওত যাইতাম, আছলাম, চক্কর দিয়া আইলাম। চক্কর দেওয়াত যাইতায়। আমার একটা কথা হুনো, আমরার মা বাপ নাই, তুমরা যখন বারা যাইবায়, বারা মাইনষে তুমরার নামে বদনাম কইবো, তুমরা ওটা চাও নি? ভাই সাহেব, আমরার উপরে কিতা তুমার কুনু বিশ্বাস নাই নি? আমরা দুইও বইনে ইলা কুনু কাম করতাম নায় যে তুমার বদনাম অয়। ও ভাই সাহেব, আমরা আর কয়দিন? দুই দিন পরে পরের বাড়ি যাইমুগি, তখন আফসোস করবায়। ইখান তো হাছা কথা কইছত গো বইন। রায়বারর লগে আমি তুমরার বিয়ার মাত মাতরাম। দেখা যাউক, আল্লায় কিতা করইন। রায়বারর লগে মাইত্তা কিতা করতে ভাই সাহেব? আমারে দেখা তাইলে তো সাইন্দানারে চয়েস করিলা। সুন্দররে তো চয়েস করবো, তাতে আমার দোষ কিতা? অইছে, অইছে তে। দুইজনে অখন বেজাল করিও না, বাদে মাইনষে আরো বদনাম তুলিলিবো। ভাই সাহেব, তে আমরা যাইগি বাইরে অখন, একটু তা চক্কর দিয়া আই। ওই ভাই সাহেব, যাইমু আর আইমু। বেশি সময় বাইরে থাকতাম নায়। আচ্ছা, দুইজনে যখন অত অনুরোধ কররায়, তে যাও, তবে মাইনষর লগে লাগালাগি করিও না, মাইনষে যাতে বদনাম করে না। আচ্ছা ভাইসাব। আহারে, আমি পড়ছি দুই পাগল লইয়া, কনে অখান, কনে অখান। তুমরা মাইরে নেউরির ফুয়াইন, তুমরার বাপ গতি গরম, তুমরার মা গতি গরম, তুমরার হাবি গুষ্টি গতি গরম, মন্তাজ আলীরে উঠিয়া কয় গতি গরম, কপাল বিয়ামলর ঘরো বিয়ামল অকল। হকলটি, ইতা মানুষ অইতা কুনদিন বা শুনা? রাস্তাঘাট আটতাম পারি না তোর কাছ থাকি। তুইও আমারে কইছস, হকলটি। গোলামর ফুয়া কুনানো, রাস্তা মাটিত আটলাম, আর কিডনির উপরে মারিছইন। আমার কথা হুনো। ওই জন্য পঞ্চায়েতি ডাকা উঠলায়, গুনানি বেটিন্তর লাখান, ডাক লউড়ি বেটিন্তর লাখান। তুমার দিন নি কিতা গটি গরম তো ইগে কইছে না বা, তোরা হইলে তুমারে গটি গরম কইছে না। উঙ্গা মালিকার নাতি, উঙ্গা মালিকার নাতি, এই, তুই তো আমারে গটি গরম কইলি রে, কাপাসের বাইচ্চা চিনস নি? আমার দেখিয়া কইছে, হগুর বাপ গটি গরম, হগুর মা গটি গরম, হগুর হাবি গুষ্টি গটি গরম, গুলামর বাইচ্চা, আর কপাসর কপাসর, ইতার দায় গাঁও ঠিক, এই, চেক দিয়া খানা দিব রাইলিম কইয়া দিলাম। গটি গরম। কিতা কইলে? না, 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 তুমার আমার ইটার গলা কই? ইটার গলা কই? আমার শুরু করলি তো কম্বলো মারিয়া। মারিয়া নি। তুই আমারে কিতা কইছিস? এই, এই, আমার একটা কথা হুনো। ও দিন আতর আলীরে না, নগদি বাইরে গেলা। কি দুঃখ লাগার বেটা লাগি। কেনে তো দুখ লাগতো কেনে? আমার কথা হুনো। কিতা হুনতা? এ তো তুমারে গটি গরম কইছেও না। কিতা কইলে? আমার কথা শেষ অইছে রে বা। আচ্ছা, তুমারে মাইনষে গটি গরম চিরায় কেনে, কোথায়? গুলামর গুলাম, কয়বার কইছস আমারে গটি গরম? বারে কপাসর, তোর ঘরর কপাসর। কপাসর, তোর কপাসর, কপাসর, কপাসর। গুলামর ফুয়া আর গাইস না রে, আমি কমল লইয়া উন্দা সিধা অইতাম পারলাম না। বাবা, তুমি চুপ থাকো, আমি স্বপ্নে নায়িকা দেখলাম। এই গুলামর ফুয়াইন, রাস্তাত উবাইয়া স্বপন দেখরে নানি? আর ও বুড়া, তুমারে কই, বুড়া বয়সো কিতা ভীমরতি ধরছে নি? রাস্তাত দেখরায় না, ইয়া উপরে উঠি জিরায়। Objection, your honour. তুমি বুড়া কারে কইরায় গো? আমার বাবায় এখনো বিয়াও করছইন না। যদি বিয়া করতা তে আমার মাইজু ঘরো থাকলা নে। মাই গো মাই, যেমন বাপ তেমন ফুয়া। খবরদার কইয়া দিলাম, আস্তা শরীলে গিরগিরাইয়া কাঁপের। আলুর বস্তা ইয়া বুঝা গেছে, উপরে পড়ি গেছে। কে রে, এমনে নায়, এমনে নায়। আমার বাবার শরীলে গিরগিরাইয়া কেনে কাঁপের জানো নি? আমার বাবারে নানি রাস্তার মাঝে মাইনষে নানি খালি গটি গরম চিরার। ও তার নানি বাড়ির বা এলাকার মানুষে খালি মাররা ধররা, আমারেও বাকি রাখরা না। কিতা কইলে রে? আইজ কম্বলর তলা লামাই দিতাম। মারিও না ভাই। তুই কিতা কইছিস? আমি কিতা কইছি? ওই কাকু। হ্যাঁ? কিতা অইছে? আর কইস না রে ভাই, আমরা দুইও বইন নানি অবায়দি নাচি নাচি যাইরাম। বাপ্পা দুইও ভাই আমরার উপরে পড়ি গেছলা। না রে বাবা, আমি কই, তারা তো এগু এমনে এমনে করিয়ার, আমি গিয়াও মনে কর নানি, ওলা যাইতাম, ওগুরে মারতাম নানি, তাই এই আমার লগে ওলা খাইছে, ধাক্কা বাদে আমার নানি, জানো বুঝা যার, অশান্তি শুরু অই গেছে বেটা। ও, আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। গটি গরম অইলে ওলাই গরম অয়। কিতা কইলে? গটি গরম অইলে ওলাই। কপাল তো, আল্লাহ, আল্লাহ, কপাল তো, কপাল তো, কিতা? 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 কাকু মানো। আল্লাহ রে। ও বেটা, আল্লাহ, কাকু। আল্লাহ রে। তুমার আর কোনটা কইছে? গটি, গটি গরম কইছে। আল্লাহ, ভাই, আয়, আয়। দেখছত নি আফা, বেটার নাম অইছে গটি গরম। যেউ গটি গরম কয়, তারেও দৌড়ানি দে। অউ কইলে ঠিক কথা, কারণ ইতা বাপ যেলা ফুয়া অলা, দুইওগুর মাথা গরম, গটি গরম কইলে দৌড়াইয়া মারে। আয়, আয়, আয়। আমি তো তোতা কান্দরাম রে ভাই। কেনে? কিতা অইছে তোর? তুই কইলে মন্তাজ চাচারে গটি গরম। আর বেটায় আমার পিছ গালাত বাড়ি আইলো। আমি তো তোরে ফুদি দিছি, কমছে আনি তোর। কমছিল, আবার বাড়ি গেছে, অখন আমি কাম করি, তোর লগে আমি আর নাই যাই কি দিন আমি। এ আতর আলী, তুই যদি আমার কাছ থাকি যাস গি, তাইলে আমি কারে লইয়া থাকবো চাই? তুই একলা থাক। না বন্ধু, ইতা করিস না। মাইজে কইছে নে, তুই আর আমি একলগে থাকতাম, তুই ইতা করস কেনে? তুই বুঝাই দিলি। না, বুঝাইয়া। তুই আমি বুঝরাম। তে কান্দিস না। আর তোরা বুঝা। আ বন্ধু, বেজার অইস না। আয় বা। আল্লাহ, আল্লাহ, ও আতর আলী কান্দিস না। অইছে, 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 খুশি অইছে। অইছে, খুশি অইছে। বুঝিলছি, বুঝিলছি। এই, কইয়ার কিতা জানোস নি? চল আয়, আমরা যাইগি রমজান আলীর বাড়িত। ওই চল, চল। যাইবি নি? ওই চল। আচ্ছা, আমার ভাইসাবর বাড়ি তুমরা কিতা লাগি যাইতায়? জরুরি কিছু মাত কথা আছে, অতার লাগি যাইতাম। কার লগে রে বো দরকারি মাত? ভাইসাবর লগে না আমরার লগে? তো আমরা দুইজনে, আমি মাতমু। আমরা আনি তুমার তনে বাড়িত যখন যাইমু, তখন তুমার তনে ভাইসাবর লগে আমরা দুই বন্ধু মাতিমু। কিতা কইলাম না নি? আমি কইছি, তুই কইছস না। কও। আমরা যখন বাড়িত যাইমু না নি? কস না কেনে? ইতা কস কেনে? কইতাম না। কইলা। না রে, তুই কইলা। আচ্ছা, কইলা, আমি মুখ লুকাইছি। না রে, তুই কইলা। কইলা, আমার শরম করে। দূর, তুই কইলা। দূর খবিস, ক। দূর খবিস, কইলা। তুই কও। কইছে না নি? না, কইলা। এরে আতর আলী, মগজ গরম করি দে কিন্তু, কইলা। আমি কইতাম না। ক। এরে, কইরাম না নি, আমি সহজ সরল মানুষ। আমিও তো। ওই, আমার বন্ধুও সহজ সরল না। তুই ক রে বা, তুই ক রে। আমার শরম করে, তুই ক। দূর যা, তুই ক রে বা। আমার শরম করে। তুই ক বন্ধু। আরে, তোরে লইয়া সমাজেও চলা যাইতো নায়। তুই কইলা। মনে করছিলাম আমি একলাউ সহজ সরল। আচ্ছা। অখন দেই তুইও সহজ সরল। কইলা বন্ধু। মাথা এমনেও গরম রে। থাকো তোমরা সহজ সরল লইয়া। দুজনে কিচ্ছা শুরু করছো। এমনেও হারছিল মাথা গরম কইরা। নানি গো সঞ্জনা? ওই আফা। আমরা দুইও বইনরে লইয়া নু মন্তাজে পড়ি গেছিল নু রাস্তাত। ইয়া আল্লাহ, ছি, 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 ছি। এ আতর আলী, বাদে কিতা অইছে তুই জিকাইলা? ও শরম করে, দূর, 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 দূর। তুই জিকাইলা? তুই জিকা। বাদে কিতা অইছে? মন্তাজে লইয়া পড়। ও কিতা অইছে, কিতা অইছে? পড়ছিল নি, পড়ছিল নি? কই পড়ছে? কিতা পড়তো আরবার? যে বেইজ্জত করছি, বাপ পুয়ায় জান লইয়া দৌড়িছইন। খালি যুদি ধরতে পারতাম, তে বাপ পুয়া বুঝলা নে সানজানা কি জিনিস। ইখান বুঝা যার তুমার তনে মাত কথা হুনিয়া, কিতা কস বন্ধু? এরে, তুমরা যুদি নানি আর মন্তাজ বেটার সামনে পড়ো আনি, তাইলে তুমরারে একটা বুদ্ধি হিকাইয়া দেই। তুমরা তো, ভাই, তুই মাতিস না। তুমরা দুই বইনে উঠিয়া কইও আনি, "ঘটি গরম, ঘটি গরম।" ঘটি গরম, ঘটি গরম। এরে, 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 এরে। কইয়া নানি, কইয়া নানি, জুরে কইও, জুরে কইও। কইয়া এমন দৌড় দিবায়, আর নাইলে নানি, আমার লাখান পিছ গালা ফাটাই লইবো। দূর, এনে কিনা করছি, আয়, আয়। এ বন্ধু। রাগ করলো না, খুশি অইলো? দেখ, বুঝা যার না, এ বন্ধু। শাবানা বেটি যুদি তোর বউ অই যায়, আর আমার বউ যুদি ও সানজি অই যায়, তোর কিলান লাগে? মায়া। মায়া লাগে না? যে খুশি রে ভাই। তারা দুইওরে দেখলে যে মায়া লাগে বন্ধু। বন্ধু, একটা গান গা। তুই একটা গান গাইলে। ওই দেখা যায় তাল গাছ, ওই আমাদের গাঁ। এ বন্ধু, কিতা? ইলা নায় বে। আমি গাই। গা। আয় আয় চাঁদ মামা, টিপ দিয়ে যা। যা। চাঁদের কপালে চাঁদ টিপ দিয়ে যা। ওই যে রে ভাই, ওই যে রে ভাই। আয়, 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 আয়। আমার ধরিয়া নে রে ভাই। এ বন্ধু, আচ্ছা মতো তোকে বিয়া করিলাই দে। আইয়ো। এরে বেতালার ভাই। তোমরা কি করবে? ও, তোমরা কিতা অইছে বে? বলো, বলো বে। কিতা অইছে? কাকা, আমারে বাঁচাও, আমার কুনু দোষ নাই। তুমি আমারে আত মারলা কেনে? আত মারলা কেনে? কিতা করতে দেখলা ভাই, কান জানো নি? কিতা অইছে? খুলিয়া তো কইতায় আমারে। আমি খুলিয়া কিতা কইতাম? আমার গেছে আর কুনতা রইছে নি? ও মতে, চেকুরা ফুয়ারে জিকা করিলাউক্কা ভাইসাব, আমারে কিতা কইছে? এ, কিতা কইছে রে মতই? অত সময় দে। এ, কিতা আমার কয়? খবর লাগি দাও, আমি উত্তর দিলাম। খবরদার। কাকা, কুন বা? এই। তাইনরে সবে যেতা কইয়াছে তাইন। আমি ও কথাই কইছি, খালি কইছি ঘটি গরম। আর কিতা? এই, এই, এই। এই, তুমি থামো। কিতা লাগাইলে বে? থামো তোমরা। থাম, থাম, আমার ওখান দেখিয়া দেও, খালি ওখান দেখিয়া আমারে চিনায়, ওখান দেখিয়া দেও, কইয়া দিলাম। তাইলে উপায় রাখতাম না, কেউ রে। ওরে বাবা রে, তোমারে ঘটি গরম করার লাগি গুসা করো কেনে তুমি? দেখরা নি? আচ্ছা, কইলাম তো আমি দেখিয়া দিমু। ও, কাকু। তোমরা ছিলা ওখানে? কাকু রে বা, ও আজ আবার এত না মনে বাঁচাও। আমারে তামাইন না জানু, ই গোয়ালি আউক দি আমারে আইজ তামাইতা পারতা না, একটু আপনে খাইতুক্কা দেখবা নে, তারে পিটিয়া না যাই, তোর রক্ত দি মন্তাজ আলীয়ে গোসল করবো রে। না, না রে বাবা, মতর শরীরে গরুর রক্ত, এগু রক্ত দিয়া যদি তুমি নাইলাও না, তে তুমি একবারে নষ্ট অই যাবায়। তুমি তামেস্কির বন্ধ করো, দেখো না, একটা শরীরে কিন্তু আমারে কাপে গুলামের গুলাম, তোমার বাপ অতা, তোমার মা অতা, তবে না, কিতা রে? না। ও কাকু, বুঝলাম না মোর অপরাধটা কিতা রে বাবা, বুঝছি না, আমি খালি কুনতা কইছি না বা, খালি কইছি ঘটি গরম। কিতা কইছি, আল্লাহর ফুয়া, এনু বা, তোর লেঙ্গাই তুয়া, লেঙ্গাই তুয়া গেছত দিনানি। ধরতে পারলে তোমার বংশ পুরি ধ্বংস করবো আমি। ধরো তোমার জুতা। মুখ হারাই দে। না, মুখ হারাই দে, মুখ হারাই দে, মুখ হারাই দে। তোর কারণে আজ আমারে হকল দিয়েছি যায়। আমি কিতা করলাম? এ, ঘরর শত্রু বিভীষণ, ঘরর শত্রু বিভীষণ। আমি কিতা তোমারে ঘটি গরম কইনি? না, না, না। ওই দেখো, ওই দেখো, ওই চেয়ারম্যান ভাই, ওই দেখো, ওই দেখো চেয়ারম্যান ভাই। এ, উলা আর উলা খাইয়া, উলা আর আমার ঘরো, আমার। হুনলাম তোমার কথা, কিন্তু আমার বইন যদি রাজি না অয়, তে কিন্তু আমার কিচ্ছু করার নাই। ও না। হ্যাঁ? তোর মাত দেখি সারিলি, আমারে দেখি সামনে আনোস না। ইয়া আল্লাহ, মাততে দে, তুই ইতা করস কেনে? ওই, ভাইসাব, আমার গেলা তো যাই হোক, আলহামদুলিল্লাহ অই গেছে। কই না, আপনে যদি রাজি থাকইন নানি, তাইলে এক ঢিলে দুই পাখি শিকার, বুঝছইন নি? আপনার তো ঘরো জোয়ান জোয়ান দুই বইন নানি, আপনে ইচ্ছা করলে আপনার দুই বইনরে একদিনে বিয়া দিতা পারবা। আমার সামনে, আপনার সামনে কিন্তু দামান হাজির, বুঝছইন নি? ও দেখইন নি আতর আলী, তারও কেউ নাই, আমারও কেউ নাই। মিছা মাতিস না, আমার আছিল, এক বউ আছিল, মরি গেল। স্বপ্নে দেখলে, স্বপ্নে দেখলে, ভাইসাব, এ স্বপ্নে দেখছে, সহজ সরল মানুষ তো, বুঝছইন নি? স্বপ্নে দেখছে বিয়া করছে, বাদে তার বউ মরি গেছে, বাস্তবে নায়, নানি বন্ধু? ওই ভাইসাব, স্বপ্নে দেখছি, স্বপ্নে। আর একটা স্বপ্নে দেখছি কিতা জানইন নি? আমার বউ আছে, আমার বউ আছে, বাদে নানি, বউ মরি গেছে, মরি গেছে, বাদে আমার স্বপন ভাঙ্গি গেছে, আমি ঘুম থাকি উঠি গেছি। আচ্ছা, যাও, বুঝছি। তোমরা দুইজনও সহজ সরল মানুষ। আমার বইনাইন্তর লগে মাতি, মাতিয়া দেখি তারা রাজি অয় নি। আচ্ছা, ডরাইস না, তাইন কিচ্ছু কইতা না। ভাইসাব যে বালা, দেখইন নি, ভাইসাব যে বালা, ভাইসাব, আপনার দুই বইনরে বিয়া আমরার গেছে দিয়া নি, বাদে আপনার লাগি সুন্দর দেখি আমরা দুই গিয়ে কইনা দেখি আনি, কিতা কইন? ভাইসাব বললে কি কইয়া? যে শরমায়, বুঝছইন নি ভাইসাব? অন্য আর না, আমি দূরে টানিয়া লই যাইছি না রে, আতর আলী। যে শরম তার ভাইসাব। কিন্তু আমার একটা শর্ত আছে, বিয়ার বাদে দুইজন কিন্তু আমার বাড়িত থাকা লাগবো। রাজি নি? ই কিতা কইন? রাজি নি ভাইসাব, আমরা দুইজনে হাবি গুষ্টি তাতা, তাইন কেনে রাজি অইলা অনে? কত সুন্দর সুযোগ সুবিধা আপনে দিছইন। আতর আলী, তুই রাজি না নি? রাজি তো ঠিক আছে রে ভাই, কিন্তু ওই যে আমি কইছিলাম, আমি কিন্তু কাম কাজ করতে পারতাম না। ইয়া আল্লাহ, তুই ইখান কওয়া লাগতো না বে, আমি দুনিয়ার কাম করমু ভাইসাব। এ কাম কাজ করতে পারতো নায়। তারে আমি লাত মারি দিছিলাম, বিয়া করে ঘুমাইয়া নে, তার হাত পাইনি। আচ্ছা, ইতা পরে পাইমুনে, ইতা পরে পাইমুনে, অখন দুইজন যাও, আমি আমার বইনাইন্তরে মাতাই। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সালাম। আচ্ছা, সালাম করা লাগতো না, সালাম করা লাগতো না, বাদে করবায়, যাও, আমার বইনাইন্তরে আগে মাতাই। Thank you ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। খুশি লাগে, যে খুশি লাগে, ওই যে খুশি রে ভাই। যাই হোক, ই দুনিয়ার বেজালি মানুষ থাকি অত্যন্ত সহজ সরল ই মানুষ দুইটা বালা আছইন। পানি। তুই আল্লাহ, আল্লাহ, আল্লাহ। তোর হাবি গুষ্টি। হ্যাঁ? না বে। এই, গাটি গরম! গাটি গরম? কিগিয়ে গাটি গরম কয়? কিগিয়ে আমারে গাটি গরম কয়? ও, কিগিয়ে গাটি গরম কয় আমারে? ও, কিগিয়ে কয়? হ্যাঁ? হ্যাঁ? আমারে গাটি গরম কিগিয়ে কয়? আমারে গাটি গরম। রাইত বাজে কতটা? তোমারে মারলা। ইয়াল্লা, আমি ঘুমো রইছি নি রে, বুঝ। দিনে মারতে মারতে এখন রাইত কেউ মাতলায় আমারে। হ্যাঁ, ভাই। বাবা, মাথা খালি রে। ইয়াল্লা, ইয়াল্লা, ও বাবা, ডাকরাইস না, ডাকরাইস না, হাছা ঘুম থাকি উঠছি রে, কিগিয়ে গাটি গরম কইলো আমারে? তোমারে আমি কইছি। তুই নাই? না। এক্সকিউজ মি, তুমি কুন্তা মনো করিও না রে পুত, বাবারে ক্ষমা করিয়া দেও। বাবা হুতলেও অখান দেখি, আটলেও অখান হুনি, বন্দ বারইলেও অগিয়ে কয়, হনো গেলে অগিয়ে কয়, বাথরুমো গেলে আওয়াজ আইয়া আমায়, কিতাত পড়লাম বাবা, বুঝলাম না। গাঁও ছাড়া লাগবো না কিতা? ইয়া মালিক বাবা, মাথা ওলা গুন্নার বেটা বেমার। বাবা, খালি ও কথা হুনিলে, ওগে, ওগে করে তা করে, ওগে করে তা করে। ইখান দেখলাই না নি, ঘুমর ঘোরে আমারে লইয়া যেন পড়ি গেলায়। দূর রে বাবু, তার মাতিস না, শরমর কথা, আমার মাথায় কিতা করে। ইয়া মালিক, ইয়া আল্লাহ রে। খালি রে বাবা, না, স্বপ্নটা খালি দেখা আরম্ভ করছে, এর মাঝে তুমি লাগাইছিলে। আমি একটা স্বপ্নো আছলাম বেটা বে, আমারে কিগিয়ে আইয়া কর স্বপ্নর মাঝে, ঘর আইয়া ঘর নাই, কান কইতাম না, তুই বাদে কইতে। আমি গাঁওর হকলটিরে যদি ঘুম থাকি উঠিয়া বাড়িয়া এই গাঁও ছাড়া করি না, তে আমার নাম মন্তাজ আলী গুজ বলুয়ার নাই। আল্লাহ। তে কিতা কইতায়? তুমি তো বুড়া মানুষ, বুড়া বুড়া স্বপ্নও দেখবায়। আমারে স্বপ্নটা দেখবারও দিলা না, কত সুন্দর স্বপ্ন আমি দেখাত আছলাম। আর তুমি তো কইরায় গাঁওর মানুষর কথা, গাঁওর মানুষর লগে পারবায় নি, শক্তি আছে নি তোমার? ইখান হাছা বেটা, আগর শক্তি রইছে না, চলিতে চরণ চলে না, দিনে দিনে অবশই, আগের বাহাদুরি আমার গেল কই, অলসই, আগের বাহাদুরি আমার গেল কই। যদি আগর বাহাদুরি থাকতো নানি, ইটা ইটা ইয়া এক ঘুরিয়া নানি, ও বুড়িগঙ্গা নদীত ফালাইলাম অনে, আমি হউ জাতর মন্তাজ আলী, I am expert. আচ্ছা রে, তুই কিতা স্বপ্ন দেখছিলে? স্বপ্ন? খালি রে বা স্বপ্ন দেখছি নানি। তে সুন্দর পরীর লাখান এগু পরী নানি আমার সামনে দি দৌড়ি দৌড়ি আর। দূর নাকদুমার ফুয়া, দূর নাকদুমার ফুয়া, ফেরতর ফেরত, কিতা কিতা মাতরে? বুঝলাম না। বাদে? আমি অইলে দৌড়ি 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 যাইরাম। আর আখ খালি আঞ্জা করি দৌড়তো, আর তুমি রে শোনা এমন মাইর আরম্ভ করছো। বন্ধ করিলা, বন্ধ করিলা, ইতা মাথা দাও, মুতে উঠতে আর আজ মুতিলিও, আর আজ উঠছি ভালো। তুই এলাকা আমি মুতি দিছি না। মুতিয়া, মুতিয়া। আমি ঘুমাইতাম। দেখিতে দা, এই, ঘুমাই না, দেওয়া, বাবা, পেটো বস্তার কাছে পানি বাতাই না, দিলা। যাবে। যা, বাদ দিয়ে যা, দেখি যা। না। দূর হরি যা, হর। খালি ঘুমা, ঘুমা। ভাইসাব, অখন তুমি কই যাইতায়? আমি টাউনো যাইতাম কবুল। এক কাম করো, আমি যেহেতু টাউনো যাইরাম গি, তুমরা বাড়িত থাকিও, বেশি বারা গিয়া ঘুরাফেরা করিও না। না ভাইসাব, আমরা একবারেও ঘর তনি বারাই না। নানি গো সঞ্জনা? ও, আমরা ঘরো থাকি। আমার তো আর কেউ নাই গো বইন, তুমরা ছাড়া। মাইনষর মুখো যদি তুমরার বদনাম হুনি নানি, তে ভাইর মনো খুব কষ্ট লাগে। আমরা কিতা কুনু বদনামর কাম করি নি যে মাইনষে আমরার বদনাম গাইতো? নানি গো বইন? ওই, ও ভাইসাব, তুমি কুনু চিন্তা করিও না, আমরা এমন কুনু কাম করতাম না যাতে তুমার বদনাম অয়। ওই গো বইন, তুমরা দুইওগু বইনরে যদি নানি বিয়া দিলাইতাম পারি, তে আল্লায় আমারে দায়িত্ব তনে মুক্ত করলা। আমার তো ইনো কুনু দুষ নাই ভাই, আমারে দেখাত আইয়া তাই যেন চয়েস করিলায়। এরে, ইনো আমার দুষ কিতা? তুমার বিয়া অর না দেখিয়া আমারও বিয়া অর না। আচ্ছা, আচ্ছা, বেজার করিও না, আর চিন্তা করিও না। ভাই যখন আছি নানি, এক ব্যবস্থা করমু। যাইগি ভাই, অখন টাউনো তনে আইও গিয়া, যাইও না কুনু ভাই, বাড়িত থাকিও, হি? এই ফেসির ফেসি, ভাইর সামনে আমার দুষ দিলে কেনে? আমারে দেখাত আইলে ফট্টারি তো তুই সামনে আইওস। ও হুনো মা, দামান পার্টি যদি তুমারে দেখাত আয়, তখন তুমার কুন নানিয়ে চা নাস্তা লইয়া যাইতো? আর হুনো, তারা যদি আমারে পছন্দ করিলা, তো আমি কিতা করতাম? হাছা কথা কইছো, আল্লায়উ জানে আমার যে কুন দিন বিয়া অইবো। ও রমজান মিয়া, রমজান মিয়া বাড়িত নি? আস্তা শরীরে কিতার লাগি গতর গতর করি গিয়া, কুনু একটা তাল পাইলাম না। রমজান মিয়া কই? চুপ, ভাইসাব একটু আগে টাউনো গেছইন। গেছইন যে যাই একজন কত বল গপ করিয়া যাইতাম পারি। হ্যাঁ? হ্যাঁ? উঠুক্কা। হ্যাঁ? উঠুক্কা। মানে? আশ্চর্য, উঠুক্কা। এই যে গপ করিয়া ফোন করে বই গেলা, আপনারে কিতা বওয়ার কথা কইছি নি? ইয়াল্লা, রমজান মিয়া কই? কিতা অইছে মানে? কইতাম চাইরাম হাছাউ কিতা রমজান মিয়া টাউনো গেছে নি? বাবা, বাবা, তারা কিতা মিছা মাতবো নি? তারা তো হাছাউ মাতে। অখন তার লবণ দিস না, এক চামচ কমাইয়া দে, আমি বুঝি দেন। কইতাম চাইরাম হাছাউ গেছে নি মানে টাউনো? হাছা না তে মিছা নি? ভাই তো টাউনো গেছে। ইলা মাতিও না, তে ই না কষ্ট ইয়া রাগ করো কেনে? হ্যাঁ? কিগিয়ে কইলো রে বেটি গরম? দেখরায় নি, চনু বলার বাচ্চাইন্তে লগ লই নিছে আমার। এ, কি কবে? এ, বেটির গরম। বেটি গরম। কিগিয়ে কইলো বে বেটি গরম? বুঝলাম না, কি কবে? আমি তো বুঝলাম না, কিগিয়ে কইলো? বুঝলাম না। ও, কে কইলো বেটি গরম? কিগিয়ে কইলো? আমি বাবা, কিগিয়ে বেটি গরম কইলো? আমি চিন্তা করি, আফজল, তকি কুল চাই। দূরে দেখো, তকি কুল, তকির ভিতরে কি করে লইয়া আইছত নি কুল? বাবা, বাবা, ইটা নাই। আমার মনে হয় ভূত আছে, বাবা, ভূত আছে। এ কিতা করবে? অইতো পারে, বিয়ার আগে নানি ছোটখাটো এক দুইটা ভূত সবর লগেউ থাকে। নানি গো সঞ্জনা? ওই, ওই। এরে রে গো, ই ভূত ইগুন কিতা কুনু লাখান ছুটানি যাইতো নায় নি? ওই, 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 যাইতো নায় নি, যাইতো নায় নি গো। ইয়াল্লা, অখন তো আরো ডর আমার, যে শরীরে খালি কিতা কিতা করে রে। যাইতো না কেনে? যাইবো। যদি আমরার বাড়িত কেউ ঘর জামাই থাকইন, তে ভূত যাইবো। কিতা রে আব্দুল, পারবে নি তারা বাড়িত থাকতে? জোরে, আমি তুমারে ধরে থাকতে পারতাম না। ইয়া। সাধে নি কেউ তুমরারে এমনে কয়। গটি গরম। কিতা, বাপর ঘরে বারো। এ বাপর ঘরে বারো, বারো, তোর বাপর ঘরে আজকা গাঁওর মাইনষে কই কই। তারাও আমার ওখান কই, কিতা কইছে? আমি কইও না, ভাই, আসো, আমার সিঁড়ি কান্দা নানি কিলাম কিলালে। রাতুল আলী। কিতা? ইতা দেও বইনরে দেখিয়া রে ভাই, না লুলাম বালা লাগছে রে ভাই, যে সুন্দর রে ভাই রে। জানে কইছে এনে কত তা বুঝছস নি, রাতুল আলী। তারা দেও বইনরে যদি আমরা বিয়া করিলে, তাইলে জিনিসটা কিলা নি? আমি যত খুশি রে ভাই। আমার যে খুশি লাগে রে। খুশি লাগে? আমারও যে খুশি লাগে, বুঝছস? ওই, কিন্তু আমার একটা শর্ত আছে। কিতা রে? আমি কিন্তু ই বাড়িত থাকতাম পারি এক শর্তে, আমি কুনু কাম কাজ করতাম নায় রে ভাই। দূর বেটা। তোর বাচ্চা। কাম কাজ না করার আমি আত্তি মারা দয়া ফুরিয়া কই। আত্তি মারা দয়া ফুরিয়া আমারে চিরায়। তুমরার বাপ মা বাপ হকল তো তাবে। আমারে মন্তাজ আলীরে তিন খান কইরায়। আসসালামু আলাইকুম। সালাম আলাইকুম। ওয়ালাইকুম সালাম। সাহেবজি বালা নি বা? আর বালা, বালা থাকতায় কিলা? ইয়া মালিক, ইয়া মালিক, ইতা মনো করিলা জীবনে ঠিক অইতা নায়। তো ঘটনা যে ভাতিজা, জি। আমারে দেখতে মানুষ লাগে না? আপনি হইন ভাতিজা, আমারে মানুষ লাগে না। আমি আমার রাস্তায় যাইরাম রে পুত, আমারে ফুয়াইন্তে কয় গাঁওর, আমারে সেকুরা ফুরিন্তে পর্যন্ত কইন। তারা ইতা বিয়াতি না বিয়াতি কিতা কইবা, মাইলে নেওরার জাত, তারার মা অতা, তারার বাপ অতা, তারার হাবি গুষ্টি অতা, আমারে অতা কয় 14 খানি। সাহেবজি, কিতা কয় ও তো তা কও। ওটা কিতা? ও বাবা রে, খালি চিরায় বেটা, ওই কিতা কুরা? আমার ঘরর লেমও বালা না। কিসির কিতা সাহেবজি? ওই বাবা, কইলাম না কেনে? ওই জন্য তোমারে কয়, তা কয় জন্য। ওই কইলা রে বা, ওই যে তোমারে মাইনষে কইন না নি গটি গরম। ও কথা খান কি গিয়া কইলা রে, তুই কইছত নি? তুই কইছত নি, হ্যাঁ? হ্যাঁ? টেকা কইলো? এ, আফজল, এ রে লেম্পু, আইজ একবারে কেরাসিন চইতে লেমর ভিতর থাকি বারাই দিমু, কই দো কইয়া দিলাম, কে কইছে? ওই বাবা, আমারে কও কেনে, আমি তোমারে কইছি না গটি গরম। কইলা কে? কইলা কে? হ্যাঁ? এ রে, এ রে, তুই কিতা বুঝাইতে? আমি সবটা বুঝরাম। কে কইছে? বাবা, তুই কে কইছে না? কে কইছে? জিবরা দেখি, দাঁত দেখি, মাচ্চা। না, না, না। দেখছো নি, ই ওকে, ওকে, ওকে কইছে। কিতা রে বু? ওকে কইছে। কিতা রে বু? কিতা রে বু? ইয়া আল্লাহ, অখন মনাইরে যে ফিরতে ফিরতে লইয়া গেল, অখন আমি একলা কিতা করতাম? একলা থাকলে তো বিয়াও করতাম পারতাম না। অখন মনিরে, মনাইরে, মনাইরে উদ্ধার করতাম কিলা? মনাইরে, ও মনাই, মনাইরে, ও মনাই, মনাই, ও মনাই, মনাই রে, ও মনাই, মনাই। এ বা, এখন যদি তোরে জুকে ধরে, তখন কিতা করবে? জুকে ধরলে তুই ছুটিয়ে দিবি, আমি তো জুকে নাই। আমি তো খাড়াও, খাড়াও, খাড়াও। আচ্ছা, আমারে একটা কথা কও চাই তুমরা। গাঁওত কতদিন এলা টই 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 করি ঘুরবায়? জামাইর বাড়ি যাইতায় না নি, বিয়া শাদি অইতো না নি? বুঝলাম না বিষয়। আমরার হউর বাড়ি লইয়া তুমার অত মাথা বেদনা কেনে? আমরা যাইতাম নায় হউর বাড়ি, কারণ জামাই আইয়া থাকবো আমরার বাড়িত। মানে বুঝছো নি? ঘর জামাই। ঘর জামাই। ও আল্লাহ মালিক, অতদিনে বুঝলাম তুমার তান বিয়া অয় না কেনে। আচ্ছা বে, আমারে একটা জিনিস বুঝাও চাই, তুমার তান জামাই অকলতে কিতা তুমার তানরে বিয়া শাদি কইরা বাড়িত কিতা গুলামি করতো নি তুমার তান খিয়াল? ও মিয়া, তুমার চিন্তা ভাবনা ইলা কেনে? হকল ঘর জামাই অকল আইয়া গুলাম খাটে না। আফা, আরে কিতা বুঝাইরে? যার চিন্তা ভাবনা যেলা, তার মন মানসিকতা অলা। ও আল্লাহ মালিক, কইছলাম সুজা হবে, তুমি তার নিলাগি তেরা হবে। আচ্ছা, আমারে কও চাই, ঘর জামাই কিতা? ঘর জামাই তো গুলাম, গুলাম অই। আফা, কার লগে কিতা মাতরায়? মাতিয়া সময় নষ্ট কররায়। ইখান হাছা কথা কইছত। ঘর তনি বারাইছি মান তনিও হকল শয়তান অকলে লগ ধরলিছইন। যেনো যাই অনো খালি বেড়া লাগে। আমারে কুন্তা কইলা অইলা না কিতা? না ভাই, আপনারে কুন্তা কইছি না। এ আফা, ধর। আকাশে বাতাসে। ও ময়না পাখি অকল, দেখমুনে, ইলা কতদিন আকাশে আর বাতাসে উড়াউড়ি করো। বিয়া শাদি তুমার তান খাইছলতর আমলে অয় না, দুইও বইনর, বুঝছো নি? খুব খারাপ খাইছলত তুমার তান। উড়ো উড়তে থাকো, আমিও মতই আছি, তুমার তান পিছে পিছে ঘুরতে আছি, ঘুরতে আছি, ঘুরতে আছি। কই যাও দেখি। আব্বা, ওদিন আপনে যাওয়া লাগবো না, আগে লইছেন। যাই কি চাচা? সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আয়, ভাইসাবর গেছে লইয়া যাওয়া লাগবো। এ, তুমরা কেনে যাইতায়? ভাইসাব, তুমার লাগি যত, তুমারে বালতি যত, আমার অখান দেখো, নাইলে এই পুয়ারে করিলিমু। অখান দেখিয়া দেও, অখান দেখিয়া দেও। আসসালামু আলাইকুম। দেখিয়া দেও। ভাইসাব। না, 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 না। চাচা, কি রে, ও চাচা? আমি কইছিলাম না নি, আমিও বিচার করিয়া দিলাই। বাবায় তো মানইন না। বিয়াদবর বাইচ্চা মুখ বন্ধ করলে নি। উঙ্গা আউরার ফাকনা বেড়া মাছ। ভাইসাব, ও ভাইসাব, এদিন এক বিয়ামর লইয়া আইলাম, জুত মতো বিচার পাইলাম না। আইজ এক পাছত লইয়া আইছি, আমি কিতা বিচার পাইনি? বিচার পাইনি? আমারে কয় অতা অতা। আমি কইছি না। আমি তুমার কসম খাইয়া কইরা, আমি কইছি না, ইতা কিচ্ছু, চাচি, আমি ইতা কইছি না। ওই দেখো, ওই দেখো। আমার কেউ নাই, আমারে মারতে মারতে চাচি। আমার নানি পিছ দুয়ারে চিৎকার। অখন মারিও না, বিচার বাদে মারবায়। জি আচ্ছা, কলিমা তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমার তো অত সময় নাই, তুমরা খুনাটির বিচার করতাম। চাচি ঠিক কথা কইছো। হ্যাঁ? চাচি ঠিক কথা কইছো, চাচি, আমার কুনু দোষ নাই, চাচি। ও, এর লাগিয়া কইছিলাম না নি, আমি বিচার করিয়া দিলাই। বাবায় মানইন না, আর নাইলে আমি যদি বিচার করিলিতাম না, তে কেউ লাগলো না, উনি। কুকা পণ্ডিত ফুয়া, কুকা পণ্ডিত ফুয়া, মুখখান বন্ধ করিয়া নাইলে বাউয়া দিওয়ালা চড় মারমু নানি, দাঁত 32টা ফালাই দিমু। তুই এই লাগি ঘরর শত্রু বিভীষণ রে ভাইসাব। এক এক করি করি আস্তা গাঁও আমার দুশমনে ভরা, কুনু করি আমার ভালা লাগে না। গাঁওর ফুয়াইন্তে coin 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 পারে নি। রমজান আলীর দয়া বইন আমার হতা কইতো। কথা কিতা কও, কও না কেনে চাই রে। না, আমি কইতাম না, আমি কইতাম না। কও, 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 তুমি কও। না, তাই তার কউক্কা, আমি কইলে বাদে আমারে মারবা চাই, বুঝছো নি? পাইছি রে, বহুত দিন পরে সেবে সাবে, গটি গরম রে। এই গটি গরম, ওই গটি গরম, ও কি, কি গটি গরম। আবার কইছো তুমি? আবার কইছো? আবার? না, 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 না। গটি গরম। হ্যাঁ? বলকে খারাপটা তোর বাড়ি পাইছি রে। কত কাণ্ড কারখানা। ইয়াল্লা, আল্লায় বাঁচাইছে, সময় মতো মতই আইছে। তোমরা মরো, আমি না। এই গটি গরম, গটি গরম। কিতা? আল্লাহ, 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 ও ভাই, তোর বাপ গটি গরম।